오늘도 누군가의 무심한 말 한마디에 가슴이 철렁 내려앉지는 않으셨습니까? 혹은 모임에서 소외될까봐, 남들에게 뒤처진 것처럼 보일까봐 억지로 웃으며 자리를 지키지는 않으셨는지요. 쇼펜하우어는 단호하게 말합니다. 우리가 겪는 불행의 절반 이상은 타인의 시선을 의식하는 데서 오며, 그 시선이라는 것은 실체가 없는 가공의 감옥일 뿐이라고 말입니다. 인간은 타인의 머릿속에서 살아가려 할 때 가장 비참해집니다. 당신의 고귀한 가치를 왜 타인의 보잘것없는 판단에 맡기려 하십니까? 오늘 밤 당신을 옥죄던 그 수천 개의 눈동자로부터 고개를 돌리십시오. 그리고 오직 당신 자신만이 존재하는 고요한 내면의 궁전으로 걸어 들어가 보십시오. 그곳에서 당신은 타인이 줄 수 없는 진정한 평온과 마주하게 될 것입니다. 우리는 태어나는 순간부터 타인의 인정을 먹고 자랍니다. 부모의 칭찬, 친구의 부러움, 사회적인 성공이라는 이름의 훈장들. 하지만 인생의 황혼기에 접어든 지금 그 훈장들이 당신의 영혼을 얼마나 따뜻하게 데워주고 있습니까? 쇼펜하우어는 타인의 평판을 가장 값싼 쓰레기라고 불렀습니다. 타인의 생각은 바람에 흩어지는 먼지와 같아서 오늘 당신을 찬양하던 입술이 내일은 당신을 비난할 수도 있습니다. 그런 변덕스러운 것에 당신의 행복을 의지하는 것은 모래 위에 성을 쌓는 것과 같습니다. 이제 그 부질없는 기대를 내려놓으십시오. 남들이 당신을 어떻게 보느냐는 그들의 문제이지 당신의 인생과는 아무런 상관이 없습니다. 깊은 숨을 들이마시고 내면의 소리에 귀를 기울여 보십시오. 고독은 외로움이 아닙니다. 고독은 나 자신과 가장 친밀해지는 시간이며, 타인이라는 소음이 사라졌을 때 비로소 들리는 영혼의 음악입니다. 쇼펜하우어는 인간은 홀로 있을 때만 온전히 자기 자신이 될 수 있다고 했습니다. 남의 눈치를 보느라 구부정했던 당신의 등을 곧게 펴십시오. 당신은 누군가의 부모, 누군가의 친구이기 이전에 우주의 단 하나뿐인 고유한 존재입니다. 타인의 시선이라는 거울을 깨뜨리고 당신의 내면이 비추는 진실한 빛을 따라가 보십시오. 오늘 밤 쇼펜하우어의 차갑고도 명석한 지혜가 당신을 자유의 길로 인도할 것입니다. 쇼펜하우어는 소품과 부록에서 인간이 가진 가장 큰 어리석음 중 하나로 허영심을 꼽았습니다. 허영심이란 자신의 가치를 자신의 내면이 아닌 타인의 평가에서 찾는 행위입니다. 우리는 옷 한 벌을 고를 때도, 자식 자랑을 할 때도 남들이 나를 어떻게 생각할까를 가장 먼저 계산합니다. 하지만 생각해 보십시오. 당신이 그토록 신경 쓰는 그 타인들 역시 사실은 자기 자신에 대한 걱정으로 머릿속이 꽉 차 있습니다. 그들은 당신에게 생각보다 관심이 없습니다. 잠시 스쳐 지나가는 비평가들의 말에 당신의 하루를 망치지 마십시오. 당신의 행복이 타인의 입술 끝에 매달려 있다면 당신은 평생 그들의 노예로 살 수밖에 없습니다. 시니어의 삶에서 타인의 시선은 종종 비교라는 독이 되어 돌아옵니다. 동창의 손주가 어디를 합격했다더라, 누가 큰 평수로 이사를 갔다더라 하는 소식들은 당신의 평온한 오후를 흔들어 놓습니다. 쇼펜하우어는 이를 두고 남의 행운을 시기하는 것은 자신의 행복을 살해하는 행위라고 경고했습니다. 타인의 시선에 민감하다는 것은 곧 내면이 비어있다는 증거이기도 합니다. 내면이 풍요로운 사람은 남이 무엇을 가졌는지, 나를 어떻게 보는지에 무관심합니다. 마치 거대한 산이 구름이 지나가든 비가 오든 묵묵히 제 자리를 지키는 것과 같습니다. 당신의 내면을 지혜와 예술, 그리고 고요한 사유로 채우십시오.
그러면 타인의 시선은 그저 스쳐 지나가는 미풍에 불과해질 것입니다. 우리는 종종 타인의 비난을 들으면 마치 내 인격이 깎여나가는 듯한 고통을 느낍니다. 하지만 쇼펜하우어는 비난하는 자들의 수준을 보라고 말합니다. 대부분의 비난은 상대방의 열등감이나 무지에서 나옵니다. 수준 낮은 이들의 평가에 일희일비하는 것은 보석을 들고 돼지에게 가치를 묻는 것과 같습니다. 그들이 당신을 어떻게 평가하든 당신의 본질은 변하지 않습니다. 밤하늘에 다리게 짖는 소리에 아랑곳하지 않고 제 갈 길을 가듯 당신도 당신만의 궤도를 걸어가십시오. 오늘 밤 당신의 마음을 괴롭혔던 누군가의 시선이 있다면 그것을 한 줌의 재처럼 털어버리십시오. 당신은 타인의 무대에서 춤추는 광대가 아니라 당신 인생이라는 무대의 유일한 주인공입니다. 쇼펜하우어는 고독을 지적인 사람들의 운명이자 축복으로 여겼습니다. 그는 인간관계의 본질을 고슴도치의 딜레마로 설명했습니다. 추운 겨울날 고슴도치들은 온기를 나누기 위해 모여들지만 서로의 가시에 찔려 다시 떨어집니다. 적당한 거리를 유지할 때 비로소 우리는 상처받지 않고 평온할 수 있습니다. 시니어 시기에 겪는 인간관계의 축소는 상실이 아니라 정리입니다. 무의미한 인맥을 유지하기 위해 에너지를 낭비하지 마십시오. 진정으로 당신을 이해하는 한두 명의 친구, 혹은 당신 자신과의 대화만으로도 인생은 충분히 풍요롭습니다. 고독은 당신의 영혼이 가장 맑게 깨어나는 시간입니다. 자족지주하는 마음은 타인의 시선으로부터 우리를 보호하는 가장 단단한 갑옷입니다. 쇼펜하우어는 행복은 자기 자신에게 만족하는 사람의 것이라고 강조했습니다. 외부의 자극이나 타인의 칭찬에 의존하지 않고 내면의 즐거움을 발견하는 법을 배워야 합니다. 독서, 명상, 산책, 혹은 조용히 차를 마시는 시간. 그 단순한 행위 속에서 우주의 비밀을 발견할 때 타인의 시선은 더 이상 중요하지 않게 됩니다. 당신의 가슴 속에 있는 보물창고를 여십시오. 그곳에는 당신이 살아오며 쌓아온 지혜와 기억들이 가득합니다. 남들의 인정을 받기 위해 애쓰던 손을 거두고 당신의 내면을 따뜻하게 안아주십시오. 사람들은 외로움을 견디지 못해 사교 모임에 나가고 그곳에서 또다시 타인의 눈치를 보며 스트레스를 받습니다. 이것은 악순환입니다. 쇼펜하우어는 차라리 고독의 가시를 견디는 것이 타인의 비위를 맞추는 굴욕보다 낫다고 말했습니다. 시니어에게 고독은 품격입니다. 누군가에게 의지하지 않고 홀로 서 있는 모습은 그 자체로 거룩한 풍경입니다. 당신의 시간을 타인에게 저당 잡히지 마십시오. 당신의 하루는 오직 당신의 평화를 위해 존재해야 합니다. 오늘 밤, 방 안에 불을 끄고 어둠 속에 앉아 보십시오. 그 어둠은 당신을 가두는 벽이 아니라 타인의 시선으로부터 당신을 자유롭게 해주는 안식처입니다. 그 안식 속에서 당신의 영혼은 비로소 자유롭게 숨을 쉬기 시작합니다. 쇼펜하우어는 칭찬에 기뻐하고 비난에 슬퍼하는 것을 타인의 꼭두각시가 되는 길이라 했습니다. 누군가 당신을 칭찬할 때 그것은 그가 당신을 이용해서 무언가를 얻고 싶거나 단순히 기분이 좋아서 하는 말일 수 있습니다. 반대로 비난 역시 당신의 잘못이 아니라 그의 속이 꼬여서 내뱉는 독설일 수 있습니다. 이처럼 뿌리 없는 말들에 당신의 감정을 낭비하지 마십시오. 아첨하는 말은 사탕처럼 달콤하지만 이내 사라지고, 비난하는 말은 가시처럼 따갑지만 상처를 내지 못합니다. 당신이 허락하지 않는 한 타인의 말은
당신의 내면에 들어올 수 없습니다. 우리는 흔히 나이가 들어서 남들에게 우습게 보이면 어쩌나 하는 걱정을 합니다. 옷차림부터 말투 하나까지 남의 시선을 의식하게 되죠. 하지만 쇼펜하우어는 진정한 위험은 겉모습이 아니라 초연함에서 나온다고 보았습니다. 세상이 나를 어떻게 대하든 눈썹 하나 까딱하지 않는 그 담담함이 사람들을 압도합니다. 타인의 시선에서 물러난다는 것은 세상을 등지는 것이 아니라 세상의 평가로부터 독립하는 것입니다. 당신이 자신을 존중하고 자신의 가치를 알면 타인의 무례함은 그저 가여운 몸짓으로 보일 뿐입니다. 그들에게 화를 낼 필요도, 그들을 설득할 필요도 없습니다. 그저 당신은 그렇게 생각하는군요 라고 속으로 중얼거리며 당신의 길을 가면 그만입니다. 자식에 대한 타인의 시선에서도 자유로워지십시오. 누구네 자식은 뭘 한다더라는 소리에 당신의 자식을 평가의 잣대에 올리지 마십시오. 그것은 자식에게도 당신에게도 불행한 일입니다. 자식의 인생은 자식의 몫이며 그것이 남들에게 어떻게 비치느냐는 인생의 본질과는 아무런 상관이 없습니다. 쇼펜하우어는 인간의 본성이 각기 다름을 인정하고 타인이 내 기대대로 움직여주지 않는 것을 당연하게 여기라고 했습니다. 기대를 버리면 실망도 없고 실망이 없으면 타인의 눈치를 볼 이유도 사라집니다. 오직 당신과 신 혹은 당신과 우주 사이의 관계에만 집중하십시오. 타인은 그저 배경일 뿐입니다. 이제 우리는 타인의 시선이라는 거대한 감옥의 문을 열고 나옵니다. 쇼펜하우어는 대중의 취향과 유행을 따르는 것을 평범함의 함정이라 불렀습니다. 다수가 가는 길이 반드시 옳은 길은 아닙니다. 오히려 위대한 영혼들은 항상 소수였으며 고독 속에서 자신의 길을 개척했습니다. 당신이 남들과 다르다고 해서 혹은 남들만큼 화려하지 않다고 해서 위축될 이유는 전혀 없습니다. 보석은 무더기로 발견되지 않으며 독수리는 때를 지어 날지 않습니다. 당신의 독특함, 당신만의 노년의 미학을 소중히 여기십시오. 타인의 박수 소리보다 당신 내면의 박수 소리에 귀를 기울이십시오. 행복은 얼마나 많이 가졌느냐가 아니라 얼마나 적게 시달리느냐에 있습니다. 타인의 시선에 시달리지 않는 삶이야말로 가장 성공한 시니어의 삶입니다. 쇼펜하우어가 평생 고수했던 냉소와 고독은 사실 세상을 향한 증오가 아니라 자신의 영혼을 지키기 위한 처절한 방어벽이었습니다. 우리도 우리만의 방어벽이 필요합니다. 그것은 타인을 무시하는 오만함이 아니라 타인의 시선이 내 행복의 결정권자가 아님을 선언하는 용기입니다. 오늘 밤 당신의 하루를 평가했던 모든 타인의 목소리를 침묵시키십시오. 당신은 이제 그 누구의 승인도 필요 없는 온전하고 고귀한 존재입니다. 단순하게 생각하십시오. 내일 당신이 길을 걷다 만나는 수많은 사람 중 당신을 1분 이상 기억할 사람은 아무도 없습니다. 그런데 왜 그 짧은 찰나의 시선을 위해 당신의 영혼을 괴롭히십니까? 쇼펜하우어는 인간은 자신이 가진 것에 대해서는 거의 생각하지 않고 항상 없는 것에 대해서만 생각한다고 꼬집었습니다. 당신에게는 이미 평화로울 자격이 있고 고요할 권리가 있습니다. 타인의 시선이라는 낡은 옷을 벗어 던지고 고독이라는 편안한 잠옷으로 갈아입으십시오. 당신의 밤은 이제 타인의 그림자가 없는 순수한 당신만의 빛으로 가득 찰 것입니다. 창밖의 소음도 낮 동안의 소란도 이제 모두 잦아들었습니다. 이 고요한 밤에 당신의 이름을 조용히 불러보십시오. 사회적인 직함도 가족 안에서의 역할도 뺀
순수한 당신의 이름입니다. 쇼펜하우어는 이 고요함이야말로 철학의 시작이자 끝이라 했습니다. 타인의 시선에 가려 보이지 않았던 당신의 진짜 얼굴이 어둠 속에서 은은하게 빛나고 있습니다. 그 얼굴은 세월의 풍파를 겪었지만 어떤 타인의 평가로도 훼손할 수 없는 기품을 머금고 있습니다. 당신은 오늘 하루도 충분히 고귀하게 사셨습니다. 이제 모든 타인의 기대를 내려놓고 깊은 잠에 드십시오. 당신이 잠든 사이 당신을 구속하던 타인의 시선들은 안개처럼 흩어질 것입니다. 내일 아침 눈을 뜰 때 당신은 남의 눈치를 보는 사람이 아니라 오직 자신의 내면을 따르는 자유인으로 깨어날 것입니다. 쇼펜하우어의 말처럼 고독을 벗삼아 당신의 내면 세계를 더 넓고 깊게 가꾸어 가십시오. 그 깊은 바다에는 타인의 비난도 칭찬도 닿지 못합니다. 당신의 밤이 그 어떤 침범도 없는 완전한 자유와 안식으로 채워지기를 바랍니다. 수고하셨습니다. 이제 편안히 오직 당신 자신으로 쉬십시오.